สังเฮาก็คิดมันล่ะ มีแต่ซื้อสังกะสีมาใส่เท่านั้น มันเป็นมาออก โอ้ ตาย กูได้ลูกเขยแบบนี้ เถียงใหญ่มาเฮ็ดเถียงน้อยติ เถียงใหญ่บ่เฮ็ดเถียงน้อย บางเฮ็ดต่ำๆ นี่ก็คุ้ม เวลาเข้าดามเสียงเขาเฮ็ดมันก็คุ้มกินแล้วไก่ดอก แม่น จักไก่จักแบ้จักเนี้ยมันขึ้นแบ้คนอื่นนะ จะต้องหาแบ้เขาอีก ปีนี้ก็บ่ได้เฮ็ดนา หาเงินซื้อกิน เออ น้องเทเฮ็ดนำเพิ่นก็มีแต่บอกหั้นแหละ ให้ บอกอยู่ ข้อยก็บอกอยู่ บอกเฮ็ดคือเฮ็ดนะ เฮาไปเฮ็ดนำหมู่เนาะ ลางเทื่อว่าเพิ่นเบิ่งเฮาเฮ็ดจับดีก็ เพิ่นให้พอได้มากินนำครอบนำครัวนี่นะ แม่นแล้ว ข้อยบ่ได้หวังดอก ขอแค่เขากุ้มเขาเนาะ บอกเขากุ้ม บอกมาขอพ่อขอหยังก็ถือว่าโอเค แล้ว บอก อยู่ตามธรรมชาติของข้อย หากเจ้าไปบอกแดนหน้าว่าให้ไถให้นั่นอันนี้ อย่าไปไถนาคนอื่น เออ คนอื่นมันบ่จัก มันเปะกันเนาะ มันเปะกัน มีแต่ว่าหน้าตัวเองข้อยเคยเด้ เป็นไปไถกายพุดไป มาไปเอาเมียใหม่เด้ ไปไถนาเขาก็คิดว่ามันชื่อได้นาคราวตะกี้เพิ่นปั่นงอกแงกได้เนาะ เออ บ่จักเด็กน้อยเขาเนาะ เออ บ่จักได้ เลยว่าหน้าเขาไถอยู่ เห็นมันชื่อเลยว่า ไถเขาซื้อ อ๋อ กับว่าโตเจ้าขายบางกินนี่เด้เนาะ ย่านเขาบ่จักได้บ่อนว่าขาย บอกแล้ว สิบอกลูกแล้ว บอกแล้วเนาะ บอกแล้ว กับยังนอนตัวนั้น นอนตัวนั้นกัน มีเงินมีคำเฮาสิดุด ดุดแล้วเฮาสิเฮ็ดให้นาหมด เฮ็ดเป็นให้ใหญ่ที่พ่อลงมา จักแล้วเบิ่ง มีเงินมีคำแหละจักยามใด เถียงมุ่นเบิดแล้วเถียงเนี่ย ทำบ่ตายก่อน เถียงมุ่นเบิดแล้วบ่ เถียงคือยังอยู่ ยังแล้วเถียงเฮาทันได้ปลุกไอ้สัตว์ เอ้า เถียงลูกเขยเฮ็ดเด้ ยังแล้วเถียงนี่ เถียงบักใหญ่นึง มันมาก็มาเลย เฮ็ดเถียงน้อยอะ เฮ็ดต่ำๆ ที่กระเทิบลงไปเลย แบบกระเทิบแบบมาเหาะนะ ที่เขาตั้งไม้ให้นะ โอ้ย คนบ่คักเลย เขาใส่ไม้ตะโพดตะพาน ค่าปะลูกเขย ค่าลูกเขยย่า นี่เจ้าไปเฮ็ดไม้ได้ บ่ได้เฮ็ดแล้ว เขาก็ไปเฮ็ดงานอยู่เมืองไทยพุ้น เออ คันเขาไปเฮ็ดนาแล้วจังเฮ็ดแปลงใหม่ เมื่อวานนี้เรายังขออันคนนาไกล ขอหยังนะ ขอเถียงนะ ขอเถียงน้อยนะ ขอ เฮ็ดหยัง เถียงน้อยเถียงใหญ่เขาจะขอ อยากไปเฮ็ดหลักหัวใหม่ อ๋อ บ่แล้ว ข้อยเว้า ข้อยปีหน้าข้อยก็เฮ็ดแล้ว ไผสิไปให้ เนาะ ข้อยบ่ได้ให้ได้ ขอได้กว่าน่ะบ่าวอะ ข้อยอยากเฮ็ดหลักหัวบ่ ข้อยเว้า บ่ให้ได้ ปีหน้าข้อยก็เฮ็ดเลย เถียงข้อยยังเสายังดีอยู่ แม่น มีแต่ก้น ข้อยสิก้นออกแล้วข้อยสิไปปลุกอยู่ทางเทิงพุ้นแล้ว โอ้ ปีหน้าพุ้นแหละ คันมันมีรถมีลาเฮ็ด เนาะ ข้อยก็เบิ่งสภาพมันนั่นแหละ ข้อยก็พยายาม พยายาม ข้อยก็เมื่อย ข้อยก็จักได้คิดนำเมีย จักได้คิดนำลูก คิดนำหยัง เมียเพิ่นไปอยู่ คิดได้บ่ โลก เวียก ใบใหม่แหละ คิดได้ บุญชินก็ได้เฮ็ดให้เพิ่นคักแน่ เออ แหละ บุญชินก็เฮ็ด คิดได้ ยังคิดฮอด แต่พอยังบ่เอาเมียจักเทื่อได้ ยังคิดอยู่เนาะ คิดฮอด คิดฮอดคิดถึง ลางเทื่อมันสิว่าโสด เพิ่นตีออกแน่ ได้ลงอยู่บ่ ลงสะบาดใส่น้ำบันชินมันพร คือเมื่อวานเมื่อก่อน ได้ลงอยู่บ่ ลงเลย คือลงอีกของกิน บ่มีของกิน บ่มีของกิน บ่ได้ลง เออ บ่ได้ลงชัก แต่ว่าวันศีลใหญ่ วันศีลดับ ศีลเพ็งเนี่ย พากันลงวัดลงหยังใส่บาตร คัน หยังนะ วันที่ 7 ที่ 8 เนี่ยบ่ลงก็ได้ คันวันที่เพ็ง บ่ดับบ่เพ็งลง เทื่อบ่มีของกินแล้วบ่ลง เทื่อบ่มีเงินซื้อนี่ซะ เนาะ เพราะว่าไปไสก็ไปบ่ได้ ยากหลาย กันบ่ยากหลายก็ให้ไปกันกบกันเขียด เงินก็บ่มี มีเงินจะมาซื้อ ซื้อปลา ซื้อหยัง โอ้ ได้ปิ้ง หมู่บ่จัก บ่ต้องถามเอา เนาะ พวกบ่ฮู้ พวกบ่จักหยัง เว้าง่ายๆ ซะเนาะ เป็นหยังว่าจะบ่ลง ปัญหาตัวใด เขาบ่มีเงิน เออ ลางเทื่อเงินเอาใส่บาตรใส่หยัง เงินส่งมา 3,000 เขาบ่มี แม่นๆ ลางเทื่อบ่มี บ่มีจักกีบ บ่ได้ฝันบ่วันสองวันก่อน ฝัน ฝันอยู่ ครับ ฝันเห็นเมียหั่นได๋ เออ ฝันเพิ่นมาบอก เพิ่นมาหาบอก คือว่าแนวใด ฝันว่าไปนำเพิ่นแล้วไป จะไปสิได๋ เจ้าไปนำเพิ่น อ้าว ไปหาเห็ดหาไปซะ เออ เดี๋ยวว่า หาหอยหาเพียงไปแบบนั้นนะ คิดฮอดความเก่าความหลังให้เก็บมาฝันนะเนาะ เออ หรือคือลูกกับพัด ก็สิว่าลูกสิเขาพัด จักอันใดจะหาเงินซื้อข้าวแน่เนาะ มันโยกหลายอันหลายแนว ปีจำปุ๋ยแล้วอย่างเงี้ย พันเลยแต่คืน ลางเทื่อก็พัน ลางเทื่อก็บ่พัน เอาก็นอน เพราะว่าเขามาเบิ่งเฮา คือเรานอน เออ เออ เขามาเบิ่งเฮา เมีย เขาบ่เห็นเขาเลย เมียเจ้ามาเบิ่งเจ้า เออ มาเบิ่งมัน มาหารอบเรียบๆ ในเฮือนนี้ เออ โอ้ แต่ว่าเขาบ่เห็นเขา เอาใจจึงฮู้จะว่าเขามา แม่น ฮู้ เขาฮู้ เขาฮู้ได้ เจ้าไม่เส้นเนาะ เออ เขาฮู้ เขาฮู้ เขามาหาเฮา เขาฮู้ เออ มีความรู้สึกในกระโตโลด นำกระโตเฮานี่ เขาฮู้โลด เขามาเขาฮู้โลด ว่าง่ายๆ ว่าเจ้าคิดว่าเมียยังอยู่ข้างกายตลอด เออ เออ แต่ว่าลูกสาวพัดก็แบบพ่อวะ นอนอยู่เอง เขาพันว่าแม่อยู่นำเจ้า เออ บ่อยู่นำเฮา อยู่นำไผ เออ น้องเขาก็บ่มี เออ อยู่นำพ่อนะ อยู่นำลูก คันเขาบ่ได้ก็ย้อยเขายังอยู่ เขาอยู่นำพ่อนะ ลูก เขาสิไปทางใด เนาะ เออ แล้วก็เฮ็ดไอ้นี่เลย อันนั้นว่าสิเป็นคนบูชาแน่ว่า 17 18 บอกลูก บอกลูกสาว อยู่เฮือนหลังนั้นก็เลย วันนั้นน่ะพ่อสิไปเฮ็ดงานให้เด้ เฮ็ดงานตั้งแต่หัว เฮ็ดนี่เฮ็ดหยังนะ แม่นนั่นแหละ เฮ็ดนี่น้อยแล้วก็ เจ้าก็ไปเฮ็ดให้ลูกแน่เจ้า เออ แม่น เพราะว่าทุกสิ่งทุกอย่างนี่ที่ว่านั่นนี่ ดอกไม้คู่หนึ่ง เทียนคู่หนึ่ง อยู่กับบุญบารมีเด้ ถ้าเฮานับถือหยังก็ ตกเอา มันก็สินั่นแหละเนาะ บ่าวจ้อยเนาะ แม่น แม่น ก็ อันนี้น่ะตัวเองบ่น้ำลายน้ำ บ่ได้นะ วันนั้นน่ะพ่อยังบอกอยู่ว่าพ่อสิไปเฮ็ดหิ้งให้ อยู่เทิงก็ไปไม้แผ่น แผ่นเดียวแล้วก็มาตอก พอได้ใช้จานใช้หยังนะ อันกกอันนี้มันจนบ่สอดเด้ แม่นว่ากกสอดนั่นน่ะว่า กกหวานกอดกันแม่นบ่ หวานชน หวานชนบ่ คือใบน้อยแท้หวานชน ของหวานชน บ่ได้แม่นหวานนั่นใบห้ามกันบ่ แม่นบ่ โอ้ หวานชน หวานชนเวลาหว่าน เวลาเขาแข่งเขาโลดเขาเละโอ้นะ เวลา เอาตัวนี้ เงินคำอยากมามันชนออกโลดบ่จัก จักบ่จัก เจ้าคือปลูกอ้อมเฮือนแบบนี้ เออ แล้วบ่จัก เออ จะไปกดออกสิบ่ อย่าไปนั่นได้กระท่วงเจ้าสิ ไปกดออกเอง อยู่บนจังหวะมันชน ทีนี้มันเข้ามาทางประตู ว่าได้เงินได้ค่าว่ามันชนเนาะ ชนออกโลด ชนออก ชนออกที่ ชนเข่าใครอยู่เนาะ ชนเข่าใคร เออ เจ้าไปพุ้นเขาลำได้หลายไฮ่แล้วบ่ เออ เจ้าไปนา ดำ เขาดำมื้อวานนี่ สองมื้อนี่เนาะ สองมื้อได้สี่ไฮ่แล้ว สี่ไฮ่กระป๋องแล้ว หลายคน รถไถมันไวแล้ว เนาะ เขามีน้ำนี่เยอะ ฝนตกแฮงอันนี้ทางนี้เมื่อวานนี่เนาะ ตกแฮงเลย มาจ้อยขึ้นมาพี่บ่วาน บ่ บ่จ้อย อ๋อ บ่ได้ขึ้นมา ไปเวียก ฮ้องหยังนี่ ฮ้องหยังเฮ้ย อยากให้ยู้เพิ่นมาจัก เจ้าเคยยู้นั้นจักบ่ บ่ เฮ็ดรถ เออ เฮ็ดรถ คือกับเมีย คันหมู่เปิดเพลงให้ขึ้น บ่ เราเคยฟังเพลงนี้บ่ เราเคยฟังเพลงแบบนี้บ่ ฟังอยู่เพลง แต่ว่ามันเป็นบางเพลงข้อยมัก โอ้ บ่แม่นว่าสิมักทุกเพลง เพลงลาว เพลงไทยข้อยก็มักคือกัน แต่ว่าเป็นบางเพลง คันเพลงไทยจริงๆ คัก เพลง อยู่บ่ได้เลย เนาะ เพราะว่าเขาเว้าลึก เพลงพวกนี้เขาเว้าลึก เพลงไทย อ๋อ มันเข้ากับชีวิตแล้วนะ เว้าง่ายๆ เข้ากับ ชีวิต ถ้าเขาร้องมาเพลงเก่าได้ บ่ เพลงใหม่บ่มัก เพลงไทย เอาเพลงเก่าแบบนึกถึงอดีตนี่ เพลง หมายเว้าได้เนาะ เฉลิม มาลาคำบ่ เพลงสาธิตบ่ เพลงหยังเฉลิมพล มาลาคำเจ้ามักที่สุด เอ๊ะ ตามใจแม่เจ้าเถอะล่ะบ่ อันนั้นก็มักคือกัน คือว่าหมากข้าวเปลือกบ่ บ่มักหมากข้าวเปลือก มาแต่ข้าวสารสิ อ้าว อย่างเนาะ มันเอามีแต่แบบสั้นได้อัน เฉลิมพล มาลาคำเนาะ โอ้ จัง ข้อยติดตามนี่ข้อยเป็นนายของเขาเด้ เออ FC ของเขาเนาะ FC ของเขา เออ การเป็น ว่าแล้วก็เป็นกาเซียวะ เออ เราก็มาลงคอนเสิร์ตอยู่บ้านเฮา บ้านเดือนี่เทื่อนึงนะ เพิ่นสักสองแสง สาวจันทร์กับกอก มาว่าหั่นโดดงามหอมๆ เจ้ามาบัดนี้ว่าแดงเนาะ จักเป็นมันปลูกอย่างนึงบ่งามนะ มันเค็มถ่านมาจากถ่านอยู่ บ่ฮู้ เค็มบ่ มันผลเล็กเอง มันบ่คือยามเด้ปลูก คือยามแล้งเนาะ บ่คือยามแล้งนะ ยามแล้งนะปลูกงามใหญ่ ใหญ่งาม ปลูกยามเพียงเข้า เราได้กินน้ำมัน เป็นคนมาก นี่เนาะ นี่แท้ ประมาณนี้แหละพี่น้อง แวะเวียนเข้ามา ตอนแรกคิดว่าสิเดินออกไป คุณพอดีเห็นทางน้องมาเพื่อนพ่อเพิ่นก็เลยถ่ายคลิปให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชม สิได้กลับเมือเฮ็ดเวียกต่อก่อนบาดนี้พี่น้องเนาะ แล้วมื้อหน้ามื้อในสิมาเยี่ยมมายามใหม่เด้อ พ่อน้องไม้เด้อ สู้ๆ เด้อ เจ้าก็เข้มแข็ง ครับผม นะบ่ ครับผม ครับ อ๋อ เว้าไทยอีก เว้าไทยอีก เว้าไทยละ เออ ยก FC มีแต่คนไทยเนาะ เนาะ ครับผม ครับ สมมุติว่ามีอันลูกเขยไทยนี่ก็พร้อมสิปะทะนะเนาะ ปะทะนะ เออ เว้าได้ติ เว้าได้ อ๋อ ภาษาไทยเฮาเว้าได้ ฮักแพงกันแล้ว เออ น้องไทยเฮาหลายคนอยู่ได้ เพิ่นนั่นนี่เว้าบ่ได้เด้ จังซี่ แม่น คำว่าไปมาหาสู่กันได้ ส่วนมากมีแต่ FC คนไทยหมด เนาะ แต่ขอบคุณนะครับ ทุกคนนะครับ สุดยอด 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 ยอดไทย ดีมีเลยนะครับ อ๋อ ผมขอบคุณครับ เออ สบายดี สบายดี สวัสดี สวัสดี ครับ ขอบคุณครับ สวัสดีครับ เออ โอเค โอเค พี่น้อง